โทน โทน เอายาซองมาให้แม่เฒ่าเด้อ โอ้ มีการสั่งยาซองอีก ยาซองให้แม่เฒ่า สั่งทางยูทูบอีก ให้รับจ้างก็มาเด้อนี่ โทรมาได้ มื้อละ 250 บ่ อ๋อ นี่กาสั้นโพด ครับ น้ำไหลดี คิงโลกา มึงก็ไปกดไลค์ของมึงล่ะคิงเอ้ย ไปแชร์ให้หมู่มึงเบิ่งเด้อ หลกไปได้หลายเติบแล้วนี่เดดาราเฮา เออ นางเอกเฮา สวัสดีครับท่านผู้ชม เช้าวันใหม่ มื้อนี้วันที่ 10 เดือนมิถุนายนครับผม ปี 2564 ครับผม มื้อนี้เฮาก็ได้มาต่อนะครับ เมื่อวานนี้ยายกาไปนะครับ มื้อนี้สิเป็นเริ่มดำนานะครับผม สิเป็นการดำนาจริงๆ นะครับผม นี่ครับ นาดำนะครับผม ใส่ข้าวนะครับผม พันธุ์พุ่มพวงนะครับ ไผฮู้จักแน่ ข้าวพันธุ์พุ่มพวงนะครับผม เดี๋ยวเฮาสิลองเบิ่งปีนี้ว่ามันสิได้หลายปานใดนะครับผม คอยติดตามกดไลค์กดแชร์ให้กำลังใจด้วยครับ มื้อนี้สิพาไปเบิ่งเพิ่นดำนานะครับผม วิถีชาวบ้านของชาวบ้านโพนทันนะครับผม อำเภอป่าปาก จังหวัดนครพนมนะครับผม เพิ่นดำนาสิไวส่ำใดเนาะ ไปเบิ่งกันครับ เมื่อวานนี้ก็ได้ยายกาไปนะครับผม ได้หลายมัดปะโท เป็นพันพุ้นละครับผม นี่ครับ มื้อนี้ก็สิได้ยายต่อเนาะ ฝนตกพายุเข้าครับผมช่วงนี้ 2 อาทิตย์นี่แหละ พายุเข้า น้ำก็ท่วมแล้วนี่ โอ้ คะนาจนขาด นี่ครับ ชมบรรยากาศเก่าๆ เฮา ไปทำงานอยู่ต่างประเทศก็คิดฮอดบ้านนะครับผม ส่งเงินมาให้พ่อแม่ทำไร่ทำนานะครับ บรรยากาศวิถีชาวบ้านของชนเผ่านครพนมนะครับ เผ่าไทยอ ไทกะเลิงนะครับ ฝนตกดี ปีนี้คือสิปลาหลายอยู่หรอก เชอะแชะ ฝนตกรินได้นี่นะ ฝนตกรินอยู่ครับท่านพี่น้อง ท่านผู้ชม มาเบิ่งเพิ่นดำนาก่อน โอ้ มีแต่เซียนทั้งหมด ป๊า น้ำหลายแท้ เบิ่งเซียนดำนา โอ้ มีแต่นางเอก ยอดฝีมือ นี่แหละ เอ้า ไผรับจ้างก็มาเด้อนี่ โทรมาได้ มื้อละ 250 บ่ อ๋อ นี่กาสั้นโพด ครับ คักขนาดเลย น้ำเลิก ผู้ยอดฝีมือ ชุดเหลืองๆ ผู้ยอดฝีมือ ดำเร็วขนาดผู้นะ คนใดดำเร็วมื้อละ 300 บ่ ตามความไวเด้เนาะ เออ เออ คักขนาดเลย โอ้ เป็นได้เพิ่นนะ จัก เอา มันไผน่ะ อยู่ผู้เดียว ฮะ แม่แมวบ่ อันน่ะ บ่ได้สิไปแล้วเนาะ คนเนาะ ฮะ เก็บชมบรรยากาศครับผม ดำไฮ่ดำนาแบบโบราณ บ่ได้ใช้เครื่อง บ่ได้ใช้รถนะครับ ยอดฝีมือทั้งหมด มีแต่แม่เฒ่ามาดำนากัน มาดำนานี่ เออ เออ เอาไปใส่หมวกสองใบ เอาไปโลด เมื่อคืนนี้รถลงไปเบิ่งปลา เอาหมวกกันไปที่นอนมาสิ ดำเก่งทั้งหมดเลย เจ้าดำเป็นอยู่บ่น่ะ โอ้ ลงมา ยอดฝีมือ มาดังข้าง โอ้ย ดำบ่เป็น เออ แม่น ยิ้มเมื่อคืนล่ะ ยิ้มจนแข้วแห้ง หนูว่าโกงคนอยู่นี่เด้อ มาดำน้ำมาเด้อ เอา ไฮ่นี้ท่วม เอา สิเป้งไปไส ไฮ่นี้คือท่วมแล้วนี่ เป้งไปทางไหน น้ำท่วมนาครับ ตกประมาณ 10 มื้อแล้วนี่ฮะ ยังสิตกอีกอาทิตย์หนึ่งพุ้นละ โอ้ มาเบิ่งยอดฝีมืออีกผู้หนึ่งนะครับ แม่แมว ดำนาไว เข้าสั้นได้ดีนะ โอ้ น้ำหลายอีหลีครับนี่ โอ้ น้ำหลายอีหลี มาเบิ่งวิธีดำนาเนาะ เก็บชมบรรยากาศต่อครับผม แล้วไปแล้วไฮ่หนึ่งครับผม นี่ครับ เป็นลักษณะแบบนี้นะครับผม นาดำนะครับผม จะได้ผลผลิตเยอะ หญ้าน้อยนะครับ ยายเห็นว่า โอ้ มึงอย่าไป ถ้าไปดำเอาไปหา แล้วเขาสั่ง เดี๋ยว ยอดฝีมือ ยอดฝีมือ เขาเลยอยากเบิ่งแท้ทางอเมริกา บ้านเฮามันก็บ่ปานใดดอก เออ ให้อีบุกเบิ่งเด้อ นี่เด้อ นี่แม่ดำนานี่เด้อ โอ้ นี่ นางเอกเขาก็มีได้ ต้องนางเอกก็ได้ นางเอกก็ได้ ยอดฝีมือ เอาห่มใส่กะสิแล้วแล้ว ข้าวพุ่มพวง ข้าวก็ข้าวนักร้องเนาะ แม่เฒ่า กินแล้วเสียงดีบ่ ว่าโจ๊กบอกแม่ เพื่อนผู้สาวยำมาฝากกูว่าเป็น ไผ ฝากความหน่อยแม่ คนบ่ คน เอาหยังมาฝากคน อีห่า อันนั้นก็พากูรวยเนาะ คำทูนเนาะ ทูน ทูน เอายาซองมาให้แม่เฒ่าเด้อ โอ้ มีการสั่งยาซองอีก ยาซองให้แม่เฒ่า สั่งทางยูทูบอีก เอาไปไฮ่อื่นต่อครับท่านผู้ชม บรรยากาศดีครับผม ครึ้มๆ หน้าฝนเนาะ มันบ่ฮ้อน บ่แดด บรรยากาศดี ต่อไปลงไฮ่ใหม่ โอ้ น้ำหลาดๆ เลย น้ำหลาดๆ มาที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ